నూతన దంపతులైన వారిని అభినందిస్తున్నాము. దంపతులు ప్రార్థన పరులై ఉండాలి. వివాహము అన్ని విషయములలో ఘనమైనది, పానుపు నిష్కల్మషమైనది. వివాహము ఒక నిబంధన. స్త్రీ పురుషుల మధ్య నిబంధన వాగ్దానమే వివాహం. అంతేకాదు, స్త్రీ పురుషులు వివాహ విషయంలో దేవునితో కూడా నిబంధన చేసిన వారవుతున్నారు. పురుషుడు తల్లిని తండ్రిని విడిచి తన భార్యను హత్తుకుంటాడు. తల్లిదండ్రుల అధికారం నుండి అతడు ప్రత్యేకించబడి తన స్వంత కుటుంబ అధికార బాధ్యతలను చేపడుతున్నాడని అర్థం. అయితే అతడు తల్లిదండ్రులను సన్మానించవలసిందే. 1 పేతురు 3:7 పురుషులారా, జీవము అనే కృపావరములో మీ భార్యలు మీతో పాలివారై ఉన్నారని ఎరిగి భార్యను సన్మానించి జ్ఞానము చొప్పున వారితో కాపురము చేయండి.